물지도 흐르지도 않는 것이 진하디 진한고로 후의 안색을 밝히니 그 이름 미백고락. 시인의 초코 속에 또 초코, 초코파지. 내가 너한테 해줄 건 없고, 신의 한 수 읊어줄까? 내가 문학소녀였잖아. 승리. 나, 나, 나도 글씨 알아. 조용히 해. 얇은 사, 하얀 고깔은 고의 접어, 나빌래라. 고의 접어. 고의 접어, 폴더래라. 어때? 소연 아이디.